ރައްޔިތުންގެ މަޖިލީހުގެ މި ދައުރު ނިންމާލާފަ ވާއިރުގަ ނިންމާލައްވަމުން، މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މިވަނީ މި ދައުރުގަ ކުރެވުނު މަސައްކަތްތަކުގެ ތަފާސް ހިސާބުތައް ހިއްސާކުރައްވާފަ. އެގޮތުން މި ދައުރު ނިންމާލައްވާފަ މިވަނީ 73.3% މަސައްކަތް ނިންމާލުމަށްފަހު ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. 20 ވަނަ މަޖިލީހުގެ ފުރަތަމަ ދައުރު އަދި މިއަހަރުގެ ތިންވަނަ ދައުރު މި ނިންމާލާފަ ވަނީ 82.9% މަސައްކަތާއެކުގަކަން ފާހަގަކޮށްލެވޭ. ޢަބްދުއްރަޙީމް ވިދާޅުވި ގޮތުގަ މި ދައުރުގެ ތެރޭގަ 27 ޖަލްސާ މިވަނީ ބާއްވާފަ. އެއީ ޖުމްލަ 67 ގަޑިއިރުގެ މަސައްކަތް. އަދި ކޮމިޓީތަކުގެ 165 ބައްދަލުވުމެއް ބާއްވާފަ ވާއިރުގަ އެއީ 118 ގަޑިއިރުގެ މަސައްކަތް ކަމަށް މަޖިލީހުގެ ރައީސް މިވަނީ ވިދާޅުވެފަ. މި ދައުރުގެ ތެރޭގަ މަޖިލީހުގަ މިވަނީ 20 ބިލެއްގެ މަސައްކަތް އެއްކޮށް ނިންމާލާފަ. މީގެ ތެރޭގަ ގައުމުގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކަންކަމާ ގުޅުންހުރި މުހިއްމު ބިލުތައް ހިމެނޭ. މަޖިލީހުން ފާސްކޮށްފަވާ މުހިއްމު ބައެއް ބިލުތަކަށް ބަލާއިރުގަ ބޭރު ފައިސާއާ ބެހޭ ބިލާ، ކޮޕީރައިޓާ އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކުގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލާ، ދައުލަތުގެ ދަރަންޏާ ބެހޭ ބިލާ، ދައުލަތުގެ ފިސްކަލް ޒިންމާގެ ބިލާ، އާބަން ޑިވެލޮޕްމަންޓް ބިލް، ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލް، ސިޔާސީ ޕާޓީތަކުގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓްގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދިވެހިރާއްޖޭގެ އެއާޕޯޓަކުން ދިވެހިރާއްޖޭން ބޭރަށް ފުރާ ފަސިންޖަރުންގެ އަތުން ޓެކްސާ ފީ ނެގުމާ ބެހޭ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ހިމެނޭ. މީގެ އިތުރުން އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުވެސް ފާސްކޮށްފަވަނީ މަޖިލީހުގެ މި ދައުރުގަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ޖުމްލަ 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް މިވަނީ ފާސްކޮށްފަ. މި ދައުރުގެ ތެރޭގަ އެއް ގަރާރުގެ މަސައްކަތާ ސަރުކާރުގެ ފަރާތުން ހުށަހެޅުއްވި 13 މައްސަލަޔާ ރިޔާސަތުން ހުށަހެޅުއްވި ފަސް މައްސަލައިގެ މަސައްކަތް އަދި ހަތަރު ކުއްލި މައްސަލައިގެ މަސައްކަތްވެސް ނިމިފަވާކަމަށް މަޖިލީހުގެ ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި ވަޒީރުންނާ ކުރެވުނު 13 ސުވާލެއްގެ މަސައްކަތްވެސް މި ދައުރު ތެރޭގަ ނިމިފަވާކަމަށް ވިދާޅުވި. މީގެ އިތުރުން އެހެނިހެން މަސައްކަތްތަކާ ގުޅޭ ހަތް ރިޕޯޓެއްގެ މަސައްކަތްވެސް މި 20 ވަނަ މަޖިލީހުގެ މި އަހަރުގެ ފަހު ދައުރުގަ އެއްކޮށް ނިމިފަވާކަމަށް މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މިވަނީ ވިދާޅުވެފަ. ދެން މަޖިލިސް ހުޅުވިގެން ދާނީ އަންނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ދައުރަށްކަން ފާހަގަކޮށްލެވޭ.